আছো ভুলিয়া, আছি কি না মরে গেছি একদিন দেখলায় না আসিয়া রে বন্ধু, রইয়াছো ভুলিয়া। অগিন, অগিন দে। কান্দিস না, কান্দিস না, দলালর দলালে, দলালর দলালে কি টেকা দিছে আমারে? কান্দিস না, কিতা করতাম? এমন বিদেশ আইলাম, আইতে আইতে কুনু কাম মিলে না, কাম মিললেও যদি ওবা কাম করে, বাবা করি দিলাম। আমারে কয় বিড়ি বিছা, তার তিন গুণ মাথা, তার মার সুতি কাপড়। আল্লাহর আল্লাহ, গুলামর গুলামে দেশো যদি যাইতাম পারি, তার বারো বুঝ বাগাইমু আমি মুন্তাজ আলী। আমার এমরা করবায় তুমি, এমরা করবায়। বারবার কইছি, আদম বেপারীর কথা হুনা, বিদেশ আইও না, বিদেশ আইও না। অখন আইনা ফালাইছে কুনানো। বারবার আমি কইছি, কইছি, তুমি বিদেশ যাইতে অইলে বৈধ পথে যাও, বৈধ পথে যাও। না, তাইন আদম বেপারীর কথা হুনা আইছইন। এমন এক দেশো আনছইন, বাংলাদেশর লাখান লাগি। ঠিক মতো খাইতে পাররাম না, কাম করতে পাররাম না। বাবা রে, প্রবাসী অকলর জীবন অলাউ। প্রবাসী অকল সুখে নাই রে পুত অকল, সুখে নাই। যেমন বাবা, কি আশা দিয়া পাঠাইলো। ফিরি ভিসা, ফিরি ভিসা, মানষে ফিরি ভিসা সৌদি, দুবাই, কাতার গিয়াও কাম পার না, আর আমি শ্রীলঙ্কাত কিলা কাম পাইমু রে বো? এ বাবা, শ্রীলঙ্কা কিতা ইখান বিদেশ নানি? আইতে আইতে কাম মিলে না। ই দেশ লাগে আরো বড় অভাবী। ওলাউ লাগে, ফকিরাও দেশ মনে কর। আমরার দেশর 50,000 টেকায় তার দেশর 1.5 লাখ, অতএব আমরার দেশ বিদেশ। ওই যে আর মাইতে না, ওখানে বিদেশ। আরে সৌদি নিয়া দিল না কেনে? কত টেকা খরচ দিয়া আনো আইছি, গরু চাইরটা বেচি, জাগা বেচি। আরে সৌদি নিল না কেনে? কইলো বিড়ি ভিসা। যেবায় মনে চায় ওবায় কাম করতাম পারমু, যেবায় যাই অখান দেখি মাইনষে খালি দূর দূর যে যে করি দে। এর বাদে ইটার ভাষা বুঝি না। ও বেটা না দয়া ভাবিয়া বাঙালি বুঝিয়া জাগা দিছে। নাইলে তো উপাস মরি গেলাম না, সকালে চাইরটা খাইছি, তার দায় বুঝতে বুঝতে। অন্য তো নাই ভাত অই যার। ওই তো, ওই তো মাত মাইতে না রে, তো মেলানি মেলাই না। এটুকু বুঝলাই না, মাইকে মাইক দিলাইলের মাধ্যমে বিদেশ যাইতা। এক কাম করো, মাইজিরে ফোন দেও, দিয়া কও, আমার তো দিলাইলে বাড়িত গিয়া বেইজ্জত করতা, তার বউরে গিয়া বেইজ্জত করতা। ফোন লাগাও। আরে বাবা, সকালে মাতিছি তোর মার লগে। কইছি যাইতো দলালর বাইচ্চার বাড়িত, মতইর বাড়িত গিয়া কইতো, কুন দেশো পাঠাইছে মানুষ যায় ফিরি ভিসায়, ও দুবাই, সৌদি আরব, কুয়েত, এর বাদে অইলো কি কাতার বাতার, ওটা তেমন জাগাত পাঠাইছে, শ্রীলঙ্কাত বুলে ফিরি ভিসা আছে। কেউ কাম দেয় না, তারাও কাম পার না, আমরারে কইতা কি দিতে, গুলামর গুলামে কই যে পাঠাইছে আমি মুরব্বি বেটারে। এই যে বন্ধ করো, বন্ধ করো। কামো লাগে, নাইলে জীবনে কিলোমিটার লাত মারি বার করিয়া। ওই, কামো, ইগুর ভাষাও বুঝি না। ও দেখে, ও দেখে। ডাকে স্যার জি। ও স্যার জি ভাই, ও ভাই, দেখে। ও, মোবাইলো ফোন আইছে, ফোন আইছে। ফোন আইছে, দেখছাইন রে? দেখছাইন তোর মা নি? ওই। ওই তোর মা। মা। তোর মা। হ্যালো। মার কুল লইয়া আইছি, মাইকে মার, কি দে? ওয়ালাইকুম সালাম। কিতা বে? বিদেশ আওয়া 7 দিন অইছে, যে আদব কায়দায় মাতরে, কারণ কিতা? ও, জামাই বিদেশ গেলে বউয়াইন্তে জিয়াফ ন করি মাতইন নায় নি? ও, বালা, বালা, যে সুখে দিন কাটাইরাম। কিও? শ্রীলঙ্কাত ফিরি ভিসার কাম আছে নি? কইলো ফিরি ভিসা যেমনে মনে চায় কাম পাইমু, আল্লার পুয়ায় কিতাত ভিসা আইনা শ্রীলঙ্কা ফালাইয়া গেছে গি। এয়ারপোর্টো যে বেজাল অইছে, আমারে যত প্রশ্ন করছে, ইতার ভাষা উষা বুঝছি না। ও বিকালে আবার যাই তুই মতইর বাড়িত গিয়া কই, যুদি মন্তাজ আলী দেশো আইতা পারইন, তোর বারো বুত বাগাইবা কইয়া দিছইন। আমার জামাইয়ে কইয়া দিছইন, তোর বারো বুত বাগাইবা যুদি দেশো আইতা পারইন মন্তাজ আলী। তার তিন গুত মাথাত পাঠাইছে আমরারে, শ্রীলঙ্কা কিতা মানুষ আইন নি? ই, কার লগে দরবার করছত বে? কিতা? ইয়া মালিক, এখনো আমি সেটেল অইতাম পারছি না, তুমি আস্তা দুনিয়ায় বেটাগিরি দেখাইরায় নি, বিদেশির বউ, বিদেশির বউ কইয়া। দূর মাইলে দেউরি, কি শিখে দিন কাটাইরাম ইনো আমি। হার্দি কিগুর মাথাত মারছো? কেনে? ও আল্লাহ, তুমি কইছো নি আমার জামাই বিদেশি লাগলে 1 লাখ খরচ করবা, 5 টেকা পাইরাম না খাইতাম করি অন্ন। তুমি মাইর করার লাগি কে করগো মাইলে নইলি? ই, কিতা কইছে? কিতা কইছে তোরে? তোরে গাইল দিলাইছে যে তুই মাততে কেনে বে? অউ হুন, অউ হুন, তোর মায়ে ইতা কর, আমি মাতমু না নি, আমি এখন বিদেশির বউ, অউ হুন, ও মাত তোর বুয়ার লগে। অয় নে? হ্যালো, মাইজি, কিতা করায়? ওই গো মাই, তুমি তুমার এক মুখ দেখলায় না। আলে মুখ দিতলা, খালি দরবার করে। ওই ভাই, ওই। ইয়াল্লা, ইতা কইও না অখন, বিদেশির বউ, বিদেশির বউ। ঠিক মতন খাইতাম পারিয়ার না এবো। কামও পাইরাম না, খাইতাম যেন। ইতা বেলম বলি দেখাইও না। তুমার শাড়ির আঁচলর তলে আছলাম গো মাইজি, খুব ভালা আছলাম। গুলামর ফুয়ার লগ ধরিয়া আইছি এক দালালর মাধ্যমে। বারবার কইছি গো মাইজি, বৈধ বেটা, বৈধ বেটা। না, তাইন আইন না। এনে বাপর মাধ্যমে আইতা, মাধ্যমে বুলে। এই দেখো মাইজি, এই দেখো কফি লগে আইবো, খালি দিবা, গুদগুদ হইবো। আরে মতির বাড়ি যাও গিয়া, বেলা করে বেশি দিও। আচ্ছা, রাখি দিও। রাখি দিতে হবে, ট্রেন বুঝ রাখ, কাম করো, কাম করো, কাম করো, বা দাস দাস হই যাতা উঠা হইব। কিতা করবো? অখন বুঝা যার বিদেশি মাইনষে কি জাত কষ্ট করি দেশো টেকা পাঠায়। ওই যে আমরা একটা দোকান করি। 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 বুঝছইন তো ভাই আমার ঘটনা, বড় একটা কষ্টর মাঝে, বিপদর মাঝে আছি, অখন কউক্কা চাইন আমি কিতা করতাম? তুমারে ইতা কে বুদ্ধি দিছে ভাই? তুমি বাই রোডে আইছো যাইবার লাগি ইউরোপ, ইলা বাই রোডে ইউরোপ যাওয়া যায় না, বুঝছো নি কিতা অইছে? ভাই রে বা ভাই, মাতিয়া লাভ নাই রে বা ভাই, বুঝছো নি? এমন একটা বিপদর মাঝে পড়ছি ভাই, ইতা কওয়ার মতো না। আমারে বাংলাদেশর যে দালালে পাঠাইছে শ্রীলঙ্কা, শ্রীলঙ্কার দালালর লগে অখন পর্যন্ত আমার দেখা অইছে না। হে আমার লগে খালি ফোনো মাতের, সরাসরি আইয়া আমার লগে বইয়া মাতের না, বুঝছো নি? আমারে গতকাইলে উঠিয়া কইছে পাঠাই দিবো, আইজকে উঠিয়া কইছে আমারে যে আইজকে সন্ধ্যার বাদে বুলে সাগরো জাহাজ আইবো, জাহাজ বুলে পাঠাই দিবো। ডেইলি ডেইলি তারিখ করের ভাই। আকি আমি কিতা করতাম, কই যাইতাম, বুঝছো নি? কুনু মানষে ভাষাও বুঝে না, এমন একটা বিপদর মাঝে পড়ছি ভাই, ইতা কইয়া মাতিয়া লাভ নাই। ভাই, আমরা অইলাম গি হুজুকে বাঙালি, বুঝছো নি কিতা অইছে? ইলা কে কয়, কুন ভূতে কয় যে ইলা যাওয়া যায় ইউরোপ? তুমি তো ভুল করছো ভাই। ভাই রে বা, আমি অখন কিতা করতাম রে বা ভাই, বুঝছো নি? ঋণ টিন করিয়া 7 লাখ টেকা দিছি দালালরে। তার লগে কন্ট্রাক্ট অইলো গি, আমারে ইউরোপ পাঠাইবো, তারে আমি 15 লাখ টেকা দিতাম। আর কি 8 লাখ টেকা জাগাত পৌঁছিয়া দিতাম। অখন পর্যন্ত 7 লাখ আমার খরচ অই গেছে, তারে দিলাইছি। অখন রে ভাই, আমি কুনু একটা দিকও গিয়া পড়তাম পাররাম না রে ভাই। কও রে ভাই, অখন আমি কিতা করতাম? আচ্ছা ভাই, তুমি তো বাঙালি মানুষ, ই শ্রীলঙ্কাত কিতা করো তুমি? ভাই, আমি তো ইখানো আইছি ব্যবসা করার লাগি, আমি ব্যবসা করি ভাই। ইখানো থাকমু 15 থাকি 20 দিন, এরপর যাইমু চীনো, চীন থাকি আবার যাইমু থাইল্যান্ড, আবার থাইল্যান্ড থাকি বাংলাদেশ, ওরকম আমি ব্যবসা করি, বুঝছইন নি? বুঝছি রে ভাই, তুমারে পাইয়া না নি, জান হান্তাত বড় শান্তি পাইয়ার রে ভাই। বুঝা যার আমার একজন আত্মীয় পাইছি, আমার একজন আত্মীয় স্বজন পাইছি, বাঙালি মানুষ তো, বাঙালি মানষে বাঙালির কদর বুঝে। আচ্ছা ভাই, কইরা আমার একটা লাইন করা যায় না রে ভাই? ও ভাই, তুমি কিতার লাগি ভাই অত টেকা দি দেশো আইলায়? তুমার যে বয়স, ই বয়সে যদি এই টেকা দিয়া তুমি যদি বাংলাদেশো ব্যবসা একটা করতায়, তে অনেক কিছু করতে পারলায় না। দেখো না, তে আমি ভাই বিভিন্ন দেশে দেশে ঘুরি, কিন্তু ব্যবসা করি। ই যাইতাম, ইউরোপ যাইতাম, গিয়া থাকতাম, ইতা ভাই চিন্তা ভাবনা করি কিতার লাগি? নিজর দেশো অনেক কিছু আছে, কিতা অইছে বুঝছো নি? ভাই, ঠিক কথা কইছো রে ভাই। আমিও যাওয়ার খিয়াল উয়াল আছিল না ভাই, বুঝছো নি? আমিও চাইছিলাম দেশো ব্যবসা বাণিজ্য করতাম, কিন্তু ভাই, অইছে গিয়া আমার বউয়ে পাগল অই গেছে ভাই, আমারে ইউরোপ পাঠাইতো বলে। আমার হালি একটা অইলো গি ইউরোপ, তাইর জামাইয়ে নিছে। কারণ আমার বউরও চিন্তাধারা অইছে গিয়া আমি ইউরোপ যাইতাম গিয়া তাইরেও নিতাম। কারণ তাই প্রতিটা দিন gain gain gain. আমার ভাই বাজারো, বুঝছো নি, আমরার এলাকাত ভালা একটা ভুসিমালর দোকান আছে ভাই। আমার ইখানো ভুসিমালর দোকানো ভাই ব্যবসা অইতো, প্রতিদিন নিচে অইলে 5-10 হাজার টেকা ব্যবসা করতাম। অখন বউর ইতা জ্বালায় ভাই, বুঝছো নি, দোকান উকান বেচিয়া আর থুড়া টেকা ঋণ করিয়া ভাই ইউরোপ যাওয়ার লাগি খিয়াল করছিলাম। অখন তো দেখা যার ভাই, আমার শ্রীলঙ্কা তাইন ই যে আছাড় দের, ইতা কওয়ার মতো নায় ভাই। গত কাইল চাইরটা খাইছিলাম ভাই, অখন পর্যন্ত খাইছি না, উপাস ভাই চক্কর দিয়া। কউক্কা চাইন ভাই, আমি কিতা করতাম ভাই, আমি কি কুনু জিনিস চিন্তা করি পাইয়ার না ভাই, আমার মাথাত কিচ্ছু আর না। আচ্ছা, ঠিক আছে, খানি চিন্তা করিও না, ভাই তো আছি, খাইবায় নে। কিন্তু তুমি অউ মাথাত থাকি ভাই, ওই যে ইউরোপর চিন্তা বাদ দিতে অইবো, কারণ ইউরোপ ইনতে যাইতা পারতা না। তাই বুঝছো নি? আচ্ছা ভাই, জি অইছে কি, আমি যার লগে মাতরাম দালালর লগে, এ ফোন দিলে আমি আপনার কাছে দিমু, একটা মিনিট মাত। আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। হে আর কি কিতা কইতো স্যার, আমি মূল বিষয় অইছে গিয়া, তার হেরে পয়লা আমি এর ভাষা বুঝতাম না, বুঝছইন নি? অখন অইছে গিয়া আমি কিছুটা না অইলে বুঝরাম, ওই দিন তো বাক্কা দিন থাকি কেন চক্কর দিরাম। অখন হেরে আমি বারবার উঠে, "তুই আমার লগে face to face দেখা কর।" হে দেখা করে না ভাই। আমার লগে ডেইলি তারিখ করে, ডেইলি তারিখ করে। বাংলাদেশর যে দালালে আমার আচ্ছা, আমরারে দিবা নি? Stop, stop. আচ্ছা, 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 stop, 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 stop. Your salary. হ্যাঁ? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহ, আল্লাহ এত টেকা রুজি করাইলা। এত টেকা। আচ্ছা। কামড়া দিয়া, কামড়া ডু, কামড়া দিয়া। কামড়া দিয়া, কামড়া দিয়া, অঞ্জলি কিতা কইবে? ও বাবা, কিতা করবিলে ভাই, আমি তো বুঝলাম না। আমার কাছে লাগে কিতা জানি নি। টেকা দিয়া করে আন্ডা দিয়েছে না, বাচ্চা নিতা। কি রে? আন্দাজের উপরে আইডিয়া করে মারি দিব। ওই, ওই বানা। ও স্যার, ও টেকা দিছইন আমরারে, মানে আমরা বাটিয়া নিতাম বাপুয়া। যে এ সমান সমান ভাগ করি নিমু, এ আমার ছেলে, এ ছেলে। হাই, কা পিলু, কুলু, কুলু। ও আফজল, ও কিতা করবে? ও বাবা, ই কালা উলায় কিতা করে আমি তো বুঝরাম না। মনে হয় করে আবার কামো লাগতাম। কিরে, আন্তাজর উপরে মাতো। আন্তাজর উপরে মাতরাম তো। এরপরে তো কাম আর না। কইতাম চাইলাম, ও স্যার, আবার কামো লাগতাম নি? ই ব্লক, হ্যাঁ? ব্লকিং, হ্যাঁ? Parking two, right? হ্যাঁ? ও কিতা কয়? কইতাম চাইলাম, স্যার, আবার কামো লাগতাম নি? Locking two, right? ও আফজল, ও কিতা করবে? ও বাবা। মনে হয় তুমার নাম জিগায়। ও, আমার নাম নি? ইয়া মালিক, আমারে সিলেটর হকলে চিনে, আমার বাংলাদেশ যে সিলেটর হকলে চিনে। মন্তাজ আলী, লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে। বুঝছো নি, আল্লাহ, আল্লাহ? ইয়া, ইয়া, ইয়া। গো, গো, গো। ও আফজল, ও কিতা কইবে? দূর, খালি বারবার আমারে জিগায়। আমি কিতা তা জানি নি, তা বাবা। মনে হয় মাইজির লগে যেন ফোনো মাতিছিলায় নি। বেটা বুঝি লাইছে। ইয়াল্লা স্যার, ও যে আমার বইন লগে, তাই গাঁওত অখন পাওয়ার খাটানিত লাগি গেছে। যেমনে মনে চায় যেগুর লগে মাইর লাগাই দেয়, ইটা কয় আমার জামাই বিদেশি। অখনো তাই বিদেশির বউ হিসাবে দাবি করে রে, আর ইনো মনে হয় কামে, বুঝছো? লম্বা লেজ করবে, এটা বুঝে নি তুমার বাবা, তুমি না, বুঝে, বুঝে, ও স্যার। ও স্যার, গো, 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 গো। ও, কিতা মাতরা স্যার, আমি আরো দুই দিন কাম করি, আমার তো ইনো থাকার জাগা নাই, বুঝছইন নি স্যার, আমি দুই দিন কাম করি। গো, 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 গো। ভাই, গো, আল্লাহর গো। এটা টেকা কোন রাখি দিবো? ওই টেকা রাখি দিবো, টেকা রাখি বুঝলাম না। ই, ওই। আল্লাহর আল্লাহ, মনে কর রাগ করি বিদায় করি দিলাইছে না নি? তুই রাগ করছ না, কিতা করছ? মনে কর তার বাসায় গেলাইছে তুমারে। তার বাসায় গেলাইছে, আমি তারে আমার বাসায় গেলাই, বুঝছইন নি? আমি ওই জাতর কমি। না রে, না, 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 না। তুমি কি লিখে দিলে? আয় আমার লগে, কয়েকখান দিয়াই। না, তার না। কাম করছি না নি? না। কাম করছি না নি? আয়, কয়েকখান দিয়াই। সামনে, সামনে, এই যে। আয়, কয়েকখান দিয়াই, আল্লাহর ঘরে, কয়েকখান দিয়াই তারে। ও ভাই, আয়। তার বাসায় গেলাইছে, তুই আমার বাসায়, আমিও খাই পারি। তার বাসায় গেলাইছে। এ আল্লাহর আল্লাহ, আল্লাহর আল্লাহ, আমি বাঙালি রে। এ আল্লাহর আল্লাহ, বাইরো। বাইরো, বাছির করার বই, গল্প করার পেটের বুয়া। ও বাদর বাচ্চা, আমি কম কমি নি? তোর না কাম করছি আমি। আমি তোর না কাম করছি আল্লাহর বুয়া। তুই আমারে চিনস নি? বলকে করার পেটের বাচ্চা, বাছির করার বই, আল্লাহর আল্লাহ। আমারে বিদায় করি দিলাইলে, আমি বাংলাদেশ থাকি আইছি, কইছে ফিরি ভিসা। তুই আমারে এমরা জানোস আল্লাহর বুয়া। তুই আমারে বিদায় করি দিলাইলে, আমি কিতা কম কমি নি? তোর দেশো থাকার লাগি আমি ইয়া, ইয়া, ইয়া। হ্যাঁ? ওই, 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 তুমার তিনগুর এমরা, তুমার তিনগুর মাথা, তুমার বউর সুতি কাপড়, আল্লাহ, আল্লাহ। পুলিশ ধরলে, বাবা, পুলিশ ধরলে। কিতা পুলিশ ধরলে? ভাই, কি না? এ, গো, গো। গো, গো। গো। কিতা কয়? গো, গো। আল্লাহর বুয়া, বসির ঘরের বই, করবলকে করার পেটর বুয়া, কথা সত্যর বাচ্চা, বসির ঘরের বই, আল্লাহর বুয়া, আল্লাহ। বুঝরাই নি, কিতা? মুনাফিক, আল্লাহর আল্লাহ, আমি কাম করছি, তুই আমার ইয়া, ইয়া। তুমার তিনগুর মাথা, থু, থু, যাইলাম, আল্লাহ, আল্লাহ। গো, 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 গো। ভাই, কইরা বুঝতে পারেন নি? আপনে যে এত আমার হেল্প কররা, বুঝছইন নি? আজকে যদি নানি আমারে তো দালালে কইছে নানি যে সন্ধ্যার সময় ফাটাইতো পারে। যদি ফাটাই দেয়, তে তো ভাই আলহামদুলিল্লাহ। আর যদি ফাটায় না ভাই, তাইলে আপনে একটা ব্যবস্থা করিয়া হয় আমারে দেশো ফাটাউক্কা, নাইলে একটা ব্যবস্থা করি ভাই ইউরোপ ফাটাউক্কা। ভাই, এখন এটা মাথার থাকি গেছে নি তুমার? আমি যে তুমারে ইনো বুঝাইলাম আগে, তুমি বুঝছো না নি? ইলা তুমি যাইতায় পারতায় না ভাই ইউরোপ। বুঝছি ভাই, তার বাদে তো দেখা যায় অনেক মানুষ দালাল ধরিয়া ইউরোপ কান্ট্রিত গিয়া পৌঁছের ভাই। ভাই, ইলা কেউ যাইতো পারে না, তবে 100 জনর মাঝে একজন যায় আরে। অখন তারা একজন গেলে তারা বুঝায় যে গেছেগি হকল। ইটা তারার একটা ব্যবসা, ব্যবসা, বুঝছো নি তাইছি? বুঝছি ভাই, এখন কিতা যে করতাম আর কি, বুঝছইন নি? আমি চিন্তা করি পাইরাম না। দেশো গেলাম গিয়া নে ভাই, বুঝছইন নি? এখন অইছে গিয়া দেশো গেলে তো আমি একটা নিজরও শরম, বুঝছইন নি? বিদায় উদায় লইয়া আইছি, ইউরোপ যাইরাম। আর আরেকটা বিষয় অইছে গিয়া বাক্কা টেকার ঋণ আছে ভাই, বুঝছইন নি? দেশো গিয়া ফাড়া মারলে ভাই ঋণদার অকল আইয়াউ কইবো, "টেকা দেও, টেকা দেও।" আর অখন দেশো গিয়া যে খাইতাম, আর তো কুনু ব্যবসা বাণিজ্য নাই। কইলাম নি আপনারে, একটা দোকান আছিল, অগু দিয়া চলতাম। অখন তো দোকান উকানও বেচিয়া আইছি একেবারে। কিতা করতাম ভাই, কউক্কা চাই। ভাই, ইটা বাদ দেও, যাওগি দেশো, দেশো গিয়া ব্যবসা করো, যাও। ভাই, দেশো কইলা নি, দেশো গেলে অখন সমস্যা আছে ভাই। আচ্ছা ভাই, কইরাম, আপনে তো বাক্কা দিন থাকি শ্রীলঙ্কাত আইরা যাইরা, শ্রীলঙ্কার তো কিছু ধারা ফারা আপনে জানইন। কইরাম, ইকানো কাজ কাম করার কুনু লাইন নাই নি? ভাই, ইনো কাজ করি ইতা পড়তা পারতো না। ইনো কাজর কুনু ব্যবস্থা নাই, ইনো খালি মানুষ আয় ঘুরার লাগি, আর ব্যবসায়ী যারা আয় ব্যবসার লাগান, আমি যেলা ব্যবসা করি ওলা ব্যবসার লাগি আয়। ইটা অইছে, বুঝছো নি? বুঝছি, আগে কাজ করিয়া অইতো না, না নি? না, না, না। আমি হুনছি ভাই যে আমরার বাংলাদেশর 1000 টেকার মতো মনো কর তারার মনো 3000 টেকা পড়ি যায়, বুঝছইন নি? আর কিতা করতাম ভাই, কউক্কা চাই। ইটা কে কইছে ভাই? ভুল জিনিস। আমরার 400 টেকা, তারার 1000 টেকা, তারা গরিব আমরার চেয়ে। জি, জি, আমি তো অখান কইছি আপনারে, বুঝছইন নি? আমরার 1000 টেকায় তারার দেশো মনো 3000 টেকা পড়ি। ও তো তুমি বুঝছো যে তুমি না কিতা কাম পাইতা, অখন কাম নাই তো। না, ইখান কেনে কইছি ভাই, আমি কই আপনারে, অখন ধরি লউক্কা দেশো গেলে কইলে আনি, আমি একটা ঝামেলার মাঝে পড়ি যাইমু, বুঝছইন নি? অতার লাগি আর কি চাইরাম, অখন কিতা যে করতাম ভাই। আচ্ছা, শ্রীলঙ্কার কান্দাত কুনু দেশ আছে নি, যে গিয়া উঠতাম পারবো? ভাই, অবৈধভাবে তুমারে কেউ ইনো সাপোর্ট দিতো না, বুঝছো নি? আমিও তুমারে দিতাম না। অবৈধভাবে যাওয়া যায় না ভাই, কিচ্ছু বালা কিচ্ছু করা যায় না। তুমি বাংলাদেশ যাও আবার, বালা অইবো তুমার লাগি। না রে ও ভাই, বাংলাদেশো যাইতাম পারতাম না। যদি যাইতাম পারতাম ভাই, তাইলে তো ফলো গেলাম গিয়া অনে, ই বেড়াছেড়া না করিয়া, বুঝছো নি? আর দেখি ভাই, দালালে যেহেতু কইছে আইজকে সন্ধ্যা বাদে ফাটাইবো, যদি দেখি হাছাউ ফাটার না, তে নিজে হাতার ধরি দিমু, এছাড়া কিতা করিমু? ও ভাই, ইটা কিতা পাগলামি মাত মাতলা? তুমি তো পাগল অই গেছো দেখি ভাই। ভাই, ঠিক আছে, ইটা বাদ দেও। কইতে গেলে, বুঝছো নি? কারণ যে মাথায় কাম করে না ভাই, বুঝছো নি? বাক্কা টেকা তো খরচ অই গেছে, কিতা। ইটা বাদ দেও, বাদ দেও। আমি দেখি তুমার লাগি কিচ্ছু করা যায় নি। আমি করমু, চিন্তা করিও না, বুঝছো? আচ্ছা রে ভাই, বড় উপকার অইবো রে ভাই আমার। হ্যাঁ, সমস্যা নাই, আমি দেখমু তুমার লাগি। বড় উপকার অইবো রে ভাই। তুমি আমার বাঙালি মানুষ। কাম করাইতায় নি? ফিরি ভিসায় আইছি। ফিরি ভিসায় আইছি শ্রীলঙ্কাত, কাম করাইতায় নি? কাম করাইতায় নি? ও বাবা, কত? কত? কিলো එකක් 100. হ্যাঁ? 170 rupees. 70 rupees? 100. 100? দুইটা কত? দুইটা? ও বাবা, 100 তো মানে 100 টেকা। এ? লইলাই, লইলাই। বাবু, ও দুইটা টেকা কত? নো। এ? নিতাম কি নি? ইয়া আল্লাহ, যত টেকা রাখেন না, আল্লাহর বাস্তে দিলাইছে। শ্রীলঙ্কার মানুষ বালা আছে। না, না, না করে, না করে। যাই কি রে ভূত? যাই কি? আল্লাহ বালা করউক্কা। আল্লাহ বালা করউক্কা। দুইটা বাইলিছি মাতিয়া। ওইটা তো বড় সুন্দর জাগা ভাই, জানি? ভাই, বড় সুন্দর একটা জাগাত আনছইন ভাই, বুঝছইন নি? খুব বালা লাগের কি, ঠান্ডা বাতাসও আছে। ও ভাই, ইটা আমার লাগি বিজনেস যে পার্টনার শ্রীলঙ্কা, ইটা তার রিসোর্ট, বুঝছো নি? বও, অসুবিধা নাই। ও আচ্ছা, ভাই, কইরাম কিতা জানইন নি? ও আপনার বন্ধুর বাসাত আমারে কামো হারানি যাইতো আনি। আমি ড্রাইভিং পারি ভাই। ও ভাই, এইন আমার ইয়ো না, বন্ধু না, এইন আমার অইলো বিজনেস পার্টনার, বুঝছো নি? আর তুমি যে কামর কথা কইরায়, ইনো ই কামো তুমার পড়তা পারতো না, বুঝছো নি? ইনো বাংলাদেশো ধরো 15,000 বা 12,000 টেকা অইবো, ইটা কিতা করবায় তুমি, কও চাই? ভাই রে বা ভাই, 12,000 15,000 টেকা আর কিতা অইবো ভাই? আমার যে বউ ভাই, রাক্ষসনীর ফুড়িরে বিয়া করিলাইছি, তাইর প্রতি মাসেও লাগি যায় 20-30 হাজার টেকা, বুঝছইন নি? এমনে এমনে তাইর বাপর বাড়ি জ্বালা এই নেই, এর মাঝে তাই কদিন বাদে বাদে চুলো গিয়া স্ট্রেট মারে ভাই, বুঝছইন নি? আর কি আমি ইখানো ই বিপদো আইয়া পড়লাম না অনে ভাই, একমাত্র আমার বউর কারণে। মানষে একটা কথা কয় না নি ভাই, বালা ঘরর ফুড়ি বিয়া করলে কিছু মানুষ শান্তিতে থাকে, সুখে থাকে। আর আমি খবিস কম জাতর ফুড়ি আনিলছি ঘরো, বুঝছইন নি? অতার লাগি আমি সুখে থাকতে আমি দুঃখে মররাম, বুঝছইন নি? অউ যে মানষে একটা কথা কয় না নি, সুখে থাকতে ফুকে কামড়ায়, অউ আমার দশা অলান অইগেছে ভাই। ও ভাই, সব কথা বউর হুনতে নাই, বুঝছো নি? তাইছি তুমি সিলেটি মানুষ, কিতা কইতাম ভাই, নিজর বুদ্ধিয়ে চলবা। অউ যে আমি আমার নিজর বুদ্ধিয়ে চলিয়া আমি ব্যবসা করি, বুঝছো নি? তাইছি ঘুরাই ফাকাই সবতা করি। ঠিক কথা কইছো ভাই, আমি তাইর কথায় নাচি নাচি দেখো চাইন কত বড় একটা বিপদর মাঝে পড়ছি ভাই, বুঝছইন নি? দেখি দালালে তো কইলো আইজকে সন্ধ্যা বাদে ফাটাই, যুদি ফাটায় না, তাইলে ভাই কুনু লাইন যুদি পাই না, অউ নিজে মরি যিমু ভাই, এছাড়া কুনু উপায় নাই। তাইও বালা ঠিক ইউরোপ যাবার যে স্বপ্ন দেখছে, ইটা শেষ, মাটি অইযিবো, আমার লাশ যাইবো দেশো। ওবা, বাদ দেও, চিন্তা চিন্তা করিও না, বও, আর আমি আইয়ার, ঠিক আছে, বুঝছো নি? আচ্ছা ভাই। বও তুমি, হ্যাঁ? আচ্ছা, আসি ভাই। ওকে, ওকে, বও। দেখো চাইন, কিতা যে করতাম। দেশো গেলে কি তাইরে পিটিয়ে এক দিক লইলুম আর। তাইর কথায় কথায় নাচি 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 আইজকে আমার দোকান উকান বেচিয়া আমি বিপদর মাঝে পড়ছি। কত বড় কাম করছি ইখানো আইয়া। জীবনর সবচেয়ে বড় ভুল করছি ইখানো। দেখো, ই টেকা দি যদি আমি মিডিল ইস্ট যাইতাম কি এর চেয়ে ভালা অইলো। মরুভূমিত যদি কেউ উট রাখতাম এর চেয়ে ভালা অইলো। ইখানো আইয়া ই যে বিপদর মাঝে। দেই নি কাম? কাম করাইতায় নি, আমি মন্তাজ আলী। আমি মন্তাজ আলীর ফুয়া, কাম করাইতায় নি? ফ্রি ভিসায় আইছি শ্রীলঙ্কাত। আমি বাংলাদেশি। কাম করাইতায় নি? কাম করাইতায় নি? ফ্রি ভিসায় আইছি, কাম করাইতায় নি? কাম। মনে কয় না নি? এই কাম লাগবে নি ভাই? না, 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 যা। বাবু, ফ্রি ভিসায় যারা বিদেশ যায়, ওলা মনে কয় রাস্তায় রাস্তায় খালি আটে আর খালি কয়, "কাম করাইতায় নি, কাম করাইতায় নি?" আমি কোনটা জানি না। হায় রে বাবা জীবন, কাম করাইতায় নি? করাইতায় নি কাম? কাম করাইতায় নি? কিওর আর বালা থাকতাম? এক নম্বর তো খানি খুরাকিত কষ্ট কররাম, বুঝছো নি? আর দলালর বাইচ্চা যেতা করে রাখি, মনে চায় এক সময় তারে মারিয়া জেলো হামাইতাম। ঠিক আছে তো বুঝছি, কইরা মাইরধর করতাম না, আমি তো চাইরাম না মাইরধর করতাম, যদি মাইরর যদি খিয়াল করতাম, তাইলে অতদিনে তারে মারিয়া আমি এক দিক অইলাম। অখন দেখি আজকে আমারে কইছে যে হে জাহাজো পাঠাইবো, বুঝছো নি? সাগর পথে পাঠাইবো। ইতা তো ডেইলিউ কয়, বুঝছো নি? দেখিলে আইজকু শেষমেশ, যদি না আইজকু পাঠায় না, তাইলে তার একদিন নাইলে আমার একদিন। তুমি তার কিতা ওরা বালা আছো নি? বুঝছি। না, না, ইতা ভাত ইতা খাওয়া যায় না, বুঝছো নি? তা ফাস্ট ফুড খাইয়া কুনু রকম আছি। দোয়া করিও কুনু রকম গেলে কিন্তু আল্লায় মনর আশা আনতা ফুরাইলে তো অইগেছে, বুঝছো? আর দলাল অকলরে তো বিশ্বাস করা যায় না। আর বিশ্বাস না করিয়াও কিতা করতায়? পয়লা তো তারে টেকা পয়সা সবতা দিলাইছে। অখন দেশো গেলে তো মানষে ঋণ পায় না, অখন দেশো গেলে তো মানষর ঋণ দিতে অইবো আগে। সব বিষয়ে আমি চিন্তা করলাম, বুঝছো? বাংলাদেশি মানষর মাতর লাখান লাগে। দেখি, আজকে তো কইলো, তার কথা তো ঠিক থাকে, আলহামদুলিল্লাহ। দেখি আজকে কিতা করে, বুঝছো নি? গেলে কি তো আর গেছে কি, আলহামদুলিল্লাহ। কাম করাইতা নি? ফ্রি ভিসায় আইছি আচ্ছা, শ্রীলঙ্কা। এরে, তোমার লগে একটু পরে মাতরাম চাই, রাখো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, তুমি বাংলাদেশি নায় নি? ওই, চাচার বাড়ি সিলেট নি বা? ওই রে পুত, আমি সিলেট। তুমি তার ইখানো কিতা বা? বাবা রে, free visa. Free ভিসায় মানুষ শ্রীলঙ্কাত আয় নি? ওই রে পুত, ও তো শ্রীলঙ্কাত পাঠাইছে মাতই দলালে। উঠিয়া কইছে, "যেবায় চাইমু ওবায় বুলে কাম, কাম পাই না রে পুত, মানষেও কাম পান না।" শ্রীলঙ্কার মানুষ গরিব, ওই একবারই কাম করছিলাম, তুরা টেকা দিয়া দূর দূর করি বিদায় করি দিছে। চাচা রে বো চাচা, ইউ কি জাতর দালাল বা? দালাল অইলে তো এক নমুনায় না এক নমুনায় একটু বাইলর দালাল অইতো, কিন্তু দেখি বেবাটর ঘরো বেবাট। মানষে ফ্রি ভিসায় যায় রে আবার সৌদি আরব, দুবাই, ওমান, কাতার, কুয়েত, অতা দেশো যায়। ই তুমার শ্রীলঙ্কাত পাঠাইলো কেনে ভাই? তারার দেশর মানষেও খাইতো পারের না। বাংলাদেশর 1000 টেকায় হুনছি, তারার দেশো 3000 টেকা। ও ভাই, ইখান আমি দেশো থাকতে বাবারে বারবার কইছি, তাইন হুনছইন না। তাইন দালালর মাধ্যমে তাইন আইছইন শ্রীলঙ্কা। বারবার কইছি, বৈধ পথে যা, বৈধ পথে যা, তাইন হুনছইন না আমার কথা। যা বুঝার বুঝছি বা চাচা, তুমার তানরে মনে অয় ফ্রি ভিসা না পাঠাইয়া, বুঝছো না? আর ফ্রি ভিসা তো ইতা দেশো অয় না, আমার জানা মতো। মনে অয় ভিজিট ভিসা পাঠাইছে। মানুষ যে ফাঁকানিত আয়, আর ও ফাঁকানিত পাঠাইছে তুমার তানরে, তুমার তানরে কইছে উঠি ও দেশো কাম পাইবা, কাজ পাইবা, বুঝছো নি? তো দলালি খুব ডেঞ্জারাস দলাল বা। মনে কর রে পুত, তা কুনু ভিসায় পাঠাই দিছে। রাস্তাঘাটে আটতে আটতে কাম মিলে না রে পুত, যে কষ্টে দিন কাটাইরাম, তে তো দেশো পাঠাই দিত না নি, অখন দেশো যাইতাম যে পথ পাইরাম না। কত আটা আটরাম রাস্তাঘাটে, বেবলাস আটা আটরাম, তারার দেশো পুলিশও মনে কয় রে পুত বেবাট, কুন্তা বুঝো না। কই পুলিশর সামনে দি আটাআটি কররাম, ধরিয়া মনে কয় অতা দেখিয়া দেশো পাঠাইলো নে, ও আল্লাহ। একটা কি পাইলাম পুলিশ অনো রাস্তার পেটো, মাতাইলাম অতা অতা বাঙালি বাঙালি কইলাম, আর হাই হ্যালো করিয়া কয় যাওগি। যাচিয়া ধরা দিলাম, তাও ধরে না তারার দেশর পুলিশে। ভাবলাম যে ধরা দিয়া হয়তো আমার দেশো পাঠাইতে পারে। বাবারে, চাইরটা গরু, এক পোয়া জমিন বেচিয়া বাপ পুত আইছি। ইবা বউয়ে গেছিয়া দরবার করের বাড়ির মাঝে। বিদেশির বউ, বিদেশির বউ কইয়া যে গুনা তো গুল্লাকে দরবার লাগাই দেয়, অখানো 2 টেকা রুজি করতাম পারলাম না। একবারই কাম করলাম, বুলি উলি বুঝলাম, খানির টেকা দিছে। এক দোকানো গিয়া কলাও দিলাইছে ফিরি দুইটা। কুনবায় পড়িয়া মরতাম রে পুত, জানে আর জানে না, গুলামর ফুয়ায় পাঠাইলো। আমি এত কই সৌদি আরব, ও কুয়েত, কাতার, ওমান, দুবাই, অতাত মানুষ যায় ফিরি ভিসা। শ্রীলঙ্কাত কিওর ফিরি ভিসা বা ভিজিট ভিসায় মনে কয় পাঠাইছে। ওই যে, আর মিলাইও না, বউত মিলাইছো। এটুকু বুঝলাই না। অখন তানরে জিকাও, তাইন আমরার বাঙালি আছইন, সিলেটি ভাই। আমরারে কুনু কাম কাজ দিতা পারবা নি? চাচা, আমি রে বাবা কাম কাজ দিতা পারতাম না, বুঝছো নি? আমিও ই দেশো আইছি তুমার তানোর এখান পুড়া কপাল লইয়া। আমি আর একটা দেশো যাইতাম করি রে বাবা, দলালর মাধ্যমে আইছি। আরক দেশো যাইতায়? কুন দেশো রে পুত? চাচা, আমারে ইউরোপ পাঠাইতো বা, পোল্যান্ড। অউ দেশ থাকি আমারে আরক দেশ পাঠাইবো, আরক দেশ থাকি আরক দেশ পাঠাইবো রে বাবা। আমি দালালর মাধ্যমে আইছি রে বাবা, প্রচুর টেকা খরচ করিয়া। ওরে ভাই, তুমি দালালর মাধ্যমে টেকা বেশি আছে, তাই গিয়া ইউরোপ, পোল্যান্ড আর পাল্যান্ড। আর তাইন আইছইন শ্রীলঙ্কা। ওই শ্রীলঙ্কা আইয়া বই থাকছইন ফুয়া লইয়া। আচ্ছা, পাসপোর্ট কই বা তুমার? পাসপোর্ট দেখি চাই। পাসপোর্ট আছে লগে। ওকে, তাইলে কাম করাইতায় নি, ফ্রি ভিসায়? চাচা, ইলান ডাকিও না, তুমার ভাষা তারা বুঝতো নায় বা। না, না, শ্রীলঙ্কা ফ্রি ভিসায় আইছি, কাম করাইতায় নি, কাম? ভাষা বুঝতো না রে বাবা। কাম করাও। কাম করতাম পারমু, একবারে উন্দালর কাম জো করিয়া দিতাম পারমু। আল্লাহর আল্লাহ, মতে গেলাল। তুমার তো বা টাটা ফালাইল ভিসা বা। কিতা বা? তুমার তো ভিজিট ভিসা পাঠাইছে বা। ইয়াল্লা, ভিজিট ভিসা মানে? তুমারে আর কি, অউ যে ধরো বা, কত দিনর দেশ? আরে কত দিনর? কত দিন, কত দিন? দেশর 1 মাস বা 2 মাস একটা মেয়াদ আছে, বুঝছো নি? অউ মেয়াদ অনুযায়ী তুমি থাকতে অইবো, বুঝছো নি? তুমার তো ভিজিট ভিসা পাঠাইছে, কি ফাঁকানির ভিসা পাঠাইছে? আয় রে কপাল রে, আয় রে কপাল, আমি এত কই। দালালর বাড়ি কই? দালালর বাড়ি কই? আমার গাঁওত, আমি তারে দেখবায় দেশখানো যাই। ইয়ালার পুলিশেও ধরে না তারা। তুমারও দোষ আছে, বুঝছো নি? মাতলে বেজার অইযিবা। তুমি ই বয়সো বিদেশ আইতায় না। বাবা রে, আইছিলাম লুভে। কয় ফ্রি ভিসায় যেমনে মনে চায় কাম পাইমু, শ্রীলঙ্কা কিতা মানুষ ফ্রি ভিসায় আয়নি? আরে বাবা, তারার দেশর মানুষ আমারে ভিজিট ভিসায় পাঠাইয়া কয় ফ্রি ভিসা বুলে, আল্লাহ, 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 আল্লাহ। বেশি দিন অইছে না, বাকি 2 সপ্তাহ অইছে। তুমি দেশে যাইতে, আমারে নেওয়া যায় না। না রে বাবা, নেওয়া যাইতো নায়। আমার ইখানো বাক্কা পয়সা লাগে। পুড়তে পুড়তে হইলাম সারা, আমি পুড়তে পুড়তে হইলাম সারা, কলিজায় আঙ্গারা গো সখী, আমি প্রেম আগুনে পুড়া, তোরা আর আমায় জ্বালাইস না গো সখী, আমি প্রেম আগুনে পুড়া। গাছেরও দরদি আছে, বাতাসে দিলারা। আমার বুঝি নাই দরদি, আমার বুঝি নাই দরদি, তুই বন্ধু আছাড়া গো সখী, আমি প্রেম আগুনে পুড়া, তোরা আর আমায় জ্বালাইস না গো সখী, আমি প্রেম আগুনে পুড়া। চাচা, তুমি তো বড় রসিক মানুষ বা চাচা, বড় সুন্দর গান গাইছো। কিতা করবো রে পুত, অন্তর জ্বলি যার চাচা। না পাইলাম দেশো শান্তি, না দিল ইনো দলালে শান্তি আমারে। চাচা রে বউ, আমিও রে বাবা, তুমার তো এখান এক দুঃখী। চাচা, কিতা কইতাম রে বাবা, নিজেও দুঃখর মাঝে আছি, তুমার তানরে কিতা কইয়া সান্ত্বনা দিতাম, বুঝছো নি? দেখি আমার একজন বাঙালি ভাইয়ে আমারে ইখানো আনিয়া বুয়াইছইন, তাইন বড় একজন বিজনেসম্যান। দেখি তুমি যেন ওখানো বও, তাইন আইলে যদি আমার কুনু ব্যবস্থা অয়, আমি মাতমু অনে, দেখমু তুমার তানর কুনু লাইন ব্যবস্থা করতাম পারি নি, বও। আর কইতে বইতাম বাবা, বইতে বইতে পেটর ভুকে পিঠে জ্বলে। ওই এক দোকানদারে দুইটা কলা লিলা খাওয়াইছিল, আর কুনটাও না এবার পর্যন্ত। বুঝছি রে ভাই। ও দেশর মাঝে দেখছি খালি ডাব গাছ আর ডাব গাছ, খালি একটা ডাব আর পাইতাম পারি না, খাইতাম পারি না। কার খাইতায় আর কার লইতায়? না, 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 ইলান তুমি গিয়া আত দিও না, বুঝছো নি? দেই না। যদি না নি আত দেও, তাইলে আরো সমস্যার মাঝে পড়ি যাও, বুঝছো নি? বও, চাচা, আরোকটা গান তুলো বা, গান হুনি, তুমার গান বড় ভালা লাগছে। খালি গলায় গান কেমনে দিয়া আইতো, গলা উলা হুকাই গেছে, আর গাইতে আর পারি না। বাবা রে, গানই নাইতো নায়, উপাসি মন্তাজ আলী। কুন পাগলে পাইছিল আর বুড়া বয়সে উড়া বাইন করাত খাড়াই গেছলাম, জুয়ান থাকতে গেলাম না, এই গুলামরে পাঠাই দিলাম নে, তার লাগি আমিও লগে আওয়া লাগছে। হকলতা বুঝে না, আর আমার ওই এক পিছু আল্লায় দিছলা, সাগর কলা নায়, আটি কলা দিলাইছলা আল্লায়, আস্তা শরীরে বিচি, হুশ বুদ্ধি কুন্তা নাই, ও তার লাগি আইছি। অখন এমন এক দুই নম্বরি করলো, আমি তো কই মিডিল ইস্ট আর কুনু দেশো দিবো, এমন এক দেশো দিছে, ভিজিট ভিসায় পাঠাইয়া উঠা করে আমারে ফিরি ভিসা দিলাইছে, চুরর ঘরর চুরে। যাই, যাই, মেসলাইট দি তার আস্তা ঘর জ্বালাইমু, আল্লায় যা করি। অইছে রে বাবা, আর কিতা করবায়? কপালরে দুষিয়া লাভ নাই, বুঝছো নি? আমরা নিজর বুলে বড়, ও তো ভাই আইছে। এরা ভাই অইলা বাঙালি মানুষ, বুঝছো নি? আমরা দেশি মানুষ। খালি বাঙালি না, এরা আমরা সিলেটি, লোকাল মানুষ, বুঝছো নি? ও মুরব্বি চাচারে আর তান ফুয়ারে, বুঝছো নি? কুন দলালে ফিরি ভিসা শ্রীলঙ্কাত পাঠাই দিছে। আর ফিরি ভিসা কিতা? তাইন তাইন তো যা বুঝছইন না, ভিজিট ভিসায় ফিরি কইয়া পাঠাই দিছে। বড় ফুত, কিতা করমু? কাম কাম করিয়া আস্তা দুনিয়ায় আটিয়া শ্রীলঙ্কার কাম মিলে না। অখন দেখা যায় আমরা দেশর মানুষ থাকি তারা দেশর মানুষ আরো গরিব। আমারে চুরর বাইচ্চা ইটা কইলে ফিরি ভিসা, ফিরি ভিসা, অখন এ বেচারা দেখিয়া দেখে ভিজিট ভিসা বুলে। 15 দিনর বেশি 16 দিন থাকা যাইতো না, ধরিলিব। হায় রে হায়, আমরা বাঙালি মানুষ, অত পাগল বিদেশ যাওয়ার লাগি, নায় নি? আমরা বিদেশ আইছি বা, বিদেশ তো কাম করার লাগি আইছি। এক বেটা করে কামো গেছলাম, বেটারে নিয়া আস্তা দিন কাম করাইয়া মাত্র 30 টেকা দিছে। ওই যে তুই আর মাতিস না। ও বাবা, ও তাই নি? কুনতা করতা পারবা নি আমরারে জিকাও? চাচা, মাতরাম রে বাবা, তুমি মাতিও না। ভাই, কইতাম চাইরাম, আমার উপকার করায়, বুঝছো নি ভাই? তারা মুরব্বি মানুষ বিচারা, তান ফুয়া লইয়া বড় একটা বিপদর মাঝে পড়ছইন। দালালে বেড়াছেড়া লাগাইয়া দেখো পাঠাইছে বায় দিয়া। তারা ই চাচায় দেশো যাইতা করি প্রায় সময় বুলে পুলিশর সামনে যাইন, শ্রীলঙ্কান পুলিশর সামনে গিয়া বুলে কইন যে আমারে ধর, ধরিয়া দেশো পাঠা। তারা হাই হেলো মাতিয়া বুলে উঠিয়া গো গো তানে বিদায় দিলায়। দেখো না কেনে ভাই, একটু চিন্তাধারা করিয়া, একটু কষ্ট করিয়া তারা দেশো নি পাঠানি যায়। ওই, ওই। এরে, ও বড় ভাই, দেখো রে বা। আমার যে পেটো ভুক লাগছে, ইনোর কানি মানি কুনতাও ভালা লাগে না। আমি মাইজির গেছে যাইতাম গিয়া। আমার মাইজি মনে হয় কান্দিরা আমার লাগি। ওরে বা, মাইজির গেছে না, না, আমার মাইজি না, আমার বউ। বউর গেছে যাইতাম গি রে বাবা, একটা ব্যবস্থা করি দেও। ও আচ্ছা, তুমি কিতার লাগি বা শ্রীলঙ্কা আইলায় ফুয়ারে লইয়া? শ্রীলঙ্কা তো রুজির জাগা নায় বা। তুমি ই বয়সে থাকতায় বাংলাদেশো, আল্লাহ আল্লাহ কইতায়। তুমি কিতার লাগি ইনো আইলায় শ্রীলঙ্কাত? বাবারে কইলাম না নি, আমারে হালার ফুয়া চুরে দলালে ইটা কইছে ফিরি ভিসায় পাঠার মিডিল ইস্ট। অখন শ্রীলঙ্কাত পাঠাইছে, ইটা দেশো কাম নাই। এ বেটা দেখো অখন ভিজিট ভিসা বুলে, ইটা ফিরি ভিসা নায়। কইলো যেবায় চাইমু অবায় বুলে কাম, মানষে কামো নিব। ও হয়রানির মাঝে ফালাইছে রে বাবা, আমারে অখন দেশো পাঠাই দেও, আর থাকতাম না, বিদেশর নাম বুলি লিলাম মন্তাজ আলিয়ে। আচ্ছা বাবা, চিন্তা করিও না, আমি ব্যবস্থা করি দিয়ার। আও আমার লগে, আও, আও। আচ্ছা রে পুত, আল্লায় তুমারে মিলাইছইন, এক রিস্তা মিলাইছইন। আপনারারে কইরাম, আমরা অনেক আছি ইউরোপ যাইবার লাগি পাগল, আবার অনেক আছে মিডিল ইস্ট যাইবার লাগি পাগল। দেখরা নি, ফিরি ভিসা কইয়া কইয়া মন্তাজ আলীরে শ্রীলঙ্কাত পাঠাইছে। শ্রীলঙ্কাত বুঝে ফিরি ভিসায় কাম মিলে, কুনুবায় কাম মিলে না। অখন আমার পাসপোর্ট দেখিয়া দেখা যায় ইটা ভিজিট ভিসা। অনেক সময় আমরারে অনেক দলাল অকলে হয়রানির মাঝে ফালাই দেয়। ওই দেখো শ্রীলঙ্কাত আইয়া আমি মন্তাজ আলী পড়ছি এক মুসিবতো, আর ও বেটা পড়ছে আরক মুসিবতো। তবে আরোখান কথা, আমরা যারা বিদেশ যাওয়ার চিন্তা ভাবনা কররাম, বৈধ পথে যাওয়ার চেষ্টা করবা, অবৈধ পথে না। বাদে দেখবা মন্তাজ আলীর লাখান নানি ফিরি ভিসা কইয়া ভিজিট ভিসা।